Haino hai Bishalgarhni Nobin Nagar amchaio BJP bodol yakarwi 19 family ni 61 voters romkha Congress bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Congress ni haste tangphang Joydeep Roy Bormon. নবাগত জানাই জাতীয় কংগ্রেসে স্বাগতম। বন্দে মাতরম। রাহুল গান্ধী জিন্দাবাদ। নবাগতদের জানাই জাতীয় কংগ্রেসে স্বাগতম। Haino hai Bishalgarh amchaio baikha BJP bodol. Laithani kisajwk salo Bishalgarhni Aurobindo Nagar amchaio Panchayat Pradhan no khobwi amchaini kubun BJP adongrok Congress bodolni bana rommani yagulo haino hai kwrak sal sarigo Bishalgarhni Nobin Nagar amchaio BJP bodol yakarwi 19 family ni 61 voters romkha Congress bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Congress ni haste tangphang Joydeep Roy Bormon. Manjakha Bishalgarh Block Congress ni achukphang Dilip Chaudhary, tangphang Arafat Iqbal no khobwi kubun ojomarok. আপনারা জানেন যে গ্রাম সংসদ নির্বাচন অতি শীঘ্রই ঘোষণা হতে চলছে। এই পঞ্চায়েত নির্বাচনকে কেন্দ্র করে ব্লক কংগ্রেস কমিটি বিশালগড়ের পক্ষ থেকে একে একে সমস্ত পঞ্চায়েতগুলোতে আমরা নিবিড় জনসংযোগ স্থাপন করছি এবং আজকে এই কার্যক্রমের অন্তর্গত নবীনগর গ্রাম পঞ্চায়েতের 24 নম্বর বুথ কেন্দ্র এবং 2 নম্বর ওয়ার্ড, এখানে আজকে পাশাপাশি ওয়ার্ড থেকে 2, 3, 4 নম্বর ওয়ার্ড থেকে সর্বমোট 61 জন, এরা অধিকাংশ যুবকর্মী, যুব মোর্চার ছেলেরা এবং সিপিএম দল থেকে এরা ত্যাগ করে জাতীয় কংগ্রেস দলে সামিল হয়েছেন আজকে। এখানে আমাদের মধ্যে যিনি এই সভাটার আয়োজন করেছেন, উনি হচ্ছেন দিলীপ পাল মহোদয়, ওনার ভাই দুলাল পাল মহোদয়। এই পাল পরিবার 2016 সন থেকে বিজেপি করছে এবং বহুত অনেক ঘাত প্রতিঘাতের পরে এখানে বিজেপিকে এরা এস্টাবলিশ করেছে। 2018 নির্বাচনের পর থেকে যখন সিপিএম দল ছেড়ে সিপিএম এর তোল্লাবাজরা, গুন্ডা বাহিনী যখন বিজেপিতে যোগদান করে, তখন এরা মূল্যহীন হয়ে পড়ে। ওনার ভাই দীর্ঘদিন এখানে, ওনার বড় ভাই দীর্ঘদিন এখানে বুথ প্রেসিডেন্টের দায়িত্ব সামলেছেন। ওনার পরিবারের লোক পৃষ্ঠা প্রমুখ ছিলেন। আজকে এরা বিজেপির কার্যকলাপ থেকে বীতশ্রদ্ধ হয়ে, কারণ বিজেপি দলটা এখন সেই সময়কার বাম ফ্রন্টের দুর্নীতিবাজরাই বিজেপি দলে এখন সর্বস্তরে, ওদের যে সংগঠন, সর্বস্তরে এরা বিরাজ করছে। তারই প্রতিফলন দেখেছেন আপনারা কিছুদিন আগে কন্ট্রাক্টর বাদল পাল, উনিও একসময় সিপিআইএম কট্টর সমর্থক ছিলেন, উনি এখন জামা পাল্টে রাতারাতি বিজেপি হয়ে গেছেন। তো এই সমস্ত কিছু একটা ক্ষোভ পুঞ্জীভূত হয়েছে। এই যোগদান পর্ব করতে গিয়ে অনেক বাধা বিপত্তি এসছে সামনে, মিথ্যা মামলা, হয়রানি, হুমকি ধমকি সবই চলেছে। দিলীপ পালের বিরুদ্ধে মিথ্যা মামলা দেওয়া হয়েছে। ওনার ছেলেকে রাত 1:30টার সময় পুলিশ এসে অ্যারেস্ট করে নিয়ে গেছে, উনি এখন জামিনে মুক্ত। এই সমস্ত কিছু অত্যাচার থেকে এরা সিদ্ধান্ত নিয়েছে যে বিজেপি দল আর করবে না এবং এরা জাতীয় কংগ্রেস দলে আস্থা রেখে আজকের দিনে এরা জাতীয় কংগ্রেস দলে সবাই মিলে সর্বমোট 61 জন সদস্য সামিল হয়েছেন। Phainai salo Bishalgarh amchaio teibo kubun BJP adongrok Congress ni bana romnani bagwi tiyar wnglaijak hwnwibo damrokmung rwui bodol swlaimani pandao kok narwkha Congress ni ojomarok. Bureau Report, Chini Khorang.